이게 될 수가 없지. 여기 공기가 가운데 있는데. 될 수가 없다고? 뭐야? 어? 뭔 소리, 몸. 아, 이렇게 튄다고. 참나무 보니까 진짜 겨울이 콕 다가온데. 이제 봄, 가을이 없어졌어. 여름, 바로 겨울. 여름, 겨울. 안녕하세요. 체리팜 스토리의 체리팡호입니다. 와, 이게 언제 이 더위가 가시나 했는데 갑자기 또 찬바람이 불면서 온도가 뚝뚝뚝 떨어져가지고 난로를 이제 서서히 조금씩 떼야 될 때가 된 것 같아요. 작년에 쓰고 남은 나무들이 조금 남아있고 산에 베어놨던 호두나무를 좀 이제 실어다 놨고, 이 나무들을 좀 잘라서 난로에 넣을 수 있게끔 작업을 해야지. 도끼 좀 찾아와요. 나 도끼가 어딘지 모르겠어. 자, 이 도끼가 당신이 찾는 도끼입니까? 이제는 힘이 안 돼. 힘들어. 그러면 이 도끼가 당신이 찾는 도끼입니까? 이것도 안 돼. 힘들어. 됐어, 때려쳐. 그렇게 힘이 없었어요. 원, 어떻게 겨울을 날라 그래. 이 도끼도 내가 찾는 도끼가 아니야. 이 도끼는 더 오래전에 쓰다가 지금 안 쓰는 도끼인데 이것도 아니야. 힘들어서 못해. 뭐 어떤 도끼로 이 나무를 자르겠다는 거야? 이게 내가 찾는 도끼야. MGT M8 장작패기 유압도끼. 이 도끼는 8마력짜리 도끼예요. 뭐 4마력짜리도 있고 5마력짜리도 있고 8마력짜리 있고 10마력도 있고 한데 최소한 8마력 정도는 제가 보니까 써야 되더라고요. 그래서 이번에 저희 집에 새로 입주하게 된 8마력짜리 유압도끼입니다. MGT M8 유압도끼는 기존에 8마력짜리 도끼가 2300W짜리 모터가 들어갔다면 얘는 2600W짜리 모터가 들어가 있어요. 그래서 훨씬 더 유압을 강하게 밀어줄 수 있는 도끼입니다. 8마력이 넘어가는 제품들 같은 경우는 또 가정용 단상 220V짜리로 쓰기에 좀 부담이 되더라고요. 보통 삼상이 많고 220V로 다이렉트로 꽂아서 쓰기에는 8마력이 넘어가면 힘들어요. 가정에서 쓸 수 있는 유압도끼 중에서는 8마력이 가장 효과적이고 가성비 좋은 제품인 것 같습니다. 십자넬이 이렇게 들어가 있어서 얘를 끼우면 나무를 한 번에 4조각으로 자를 수 있는 그런 효과를 낼 수도 있고, 그리고 두꺼운 전선을 8m 정도 두고 있어요. 여기서 아예 들어있어. 요게 2m고 기본적으로 꽂혀져 있는 게, 그리고 전선을 8m가 더 있기 때문에 10m 정도까지는 연결을 해서 사용할 수 있도록 되어 있습니다. 이 모터가 힘이 좋기 때문에 웬만하면 콘센트에 직접 연결해서 따로 연결해서 쓰시는 게 좋습니다. 하지만 생각보다 유압도끼가 되게 시끄러워요. 전기를 딱 꽂고 스타트를 시키면 계속 2시간 작업을 하면 2시간 동안 내내 이 소리가 나요. 근데 이 제품의 특징은 작동되는 동안에만 모터가 작동돼요. 이 바짝 마른 나무들은 좀 조심해야 돼. 땅 튕기거나 저기 소리가 자기가 제일 싫어하는 빡 소리가 날 수도 있어. 그래서 지금 멀리서 찍고 있어. 작업할 때 약간 요거보다 뒤쪽에서 있어야 돼. 여러분, 이게 도끼날하고 주먹 하나 들어갈 정도 떠 있어요. 그러니까 손이 들어 다치는 염려가 없어. 안에 들어가도 이 안에가 이만큼 공간이기 때문에 최대가 밀었을 때. 해마다 매년 겨울 장작패기 이제는 점점 힘들어요. 이 힘든 일 첼리파무를 구원해줄 구원투수가 생겼는데요. 저소음으로 쉬익 탁 하면 나무가 시원하게 잘리고요. 이제는 팔다리 힘쓸 일이 없으니 정말 편안하고요. 또 통나무를 쪼개야 하는 농가나 주택의 아주 강추입니다. 어저께는 작년에 말려놨던 참나무를 썰었고, 오늘은 이게 잘릴지 모르겠어요. 단단하기로 유명한 호두나무. 올해 엄청난 비를 다 그대로 맞은 물에 푹 쩔은 그 호두나무예요. 잘 모르겠어. 나는 이 유압도끼가 아직 처음 써보는 거니까 그거 어떤 상황인지를 잘 모르겠어. 일단 쓰시기 전에 1, 2분 정도 이렇게 예열을 시키시는 게 유압이 더 잘 퍼져서 좋아요. 그래서 한 1분 정도 눌렀다가 작업을 시작하도록 하겠습니다. 항상 얘보다 약간 뒤쪽에 있는 게 좋아요. 와! 참나무보다 결이 없으니까 훨씬 잘 나간다. 그 섬유질이 많아가지고 결이 많은데 얘는 결이 없으니까 짝짝 나가네. 이거는 도마 같은 것도 만들어도 되게 좋아. 잘 말리면. 우와, 물에 젖이가 아무 상관이 없는데? 잘 잘리네.
나는 이게 더 안 될 줄 알았거든. 이거 될래나? 삐딱해서 꽉 눌러야 될 것 같아. 튀어 올라오지 않게. 와, 괴상한 소리가 나면서 갈라지긴 갈라진다. 벌레 많은데 얘한데. 깜짝이야. 어우. 여기 애벌레도 있다. 우린 벌레가 나타나는 게 좋아 아까. 이거는 옹이 있는 부분이라 그래서 근데 옹이가 제일 문제야. 모든 나무들은. 잘 잘리는데? 그건 진짜 큰데? 와. 이런 거는 나무만 깨끗하면 도마 만들기 딱 좋은 나무거든. 이런 나무들이 작년에 스크류 도끼 썼었고, 근데 이번에는 그래서 유압 도끼가 생겨서 쓰고 있어요. 생각보다 스크류 도끼보다 조금 더 쓰기 편한 것 같아요. 스크류 도끼는 좀 요령이 많이 필요해요. 원하는 만큼 쭉 빠르게 작업할 수 있다는 게 좋겠어요. 나중에 2인 1조로 진짜 내가 눌러주고 자기 나무만 조절하면은 훨씬 지금보다 속도가 배로 빨라질 것 같은데? 작동될 레버도 이거 빼고 조금 더 이렇게 길게 연장하면 훨씬 더 편할 것 같아요. 지금보다 이거 너무 짧으니까 요건 조금만 더 이렇게 손잡이를 좀 개조하면 더 좋을 것 같고, 이 MGT M기는 장작패기 이 유압도끼는 다른 거에 비해서 이 폭이 동급 중에 제일 길어요. 60cm까지 들어가는데 제가 보기에 60cm까지 들어가서 작업할 일은 그렇게 많지 않을 것 같아요. 가정에서 쓰기에는 제가 보기에 8톤이 가장 알맞은 것 같긴 하더라고요. 근데 내가 나무를 어마어마하게 많이 해야 된다, 아니면 내가 식당을 한다, 장작구이집을 한다, 그러면 10톤 정도 있으면 되겠지만 가정집에서는 제가 보기에 가장 적절하지 않을까. 가격, 가성비 대비 가정용 전기를 사용하는 것 대비해서는 가장 8톤이 가장 전기 소모율이라든지 그런 거로 봤을 때는 가장 알맞은 톤수인 것 같더라고요. 그 4톤짜리 같은 경우 4톤, 5톤짜리가 한 40만 원 정도 선인 것 같더라고요. 요거는 한 60만 원대인 것 같고, 이왕 장비라는 걸 한 번 사면 오래 쓰는 거거든요. 특히 이 유압 제품들의 특징은 포크레인도 그렇고 다 유압 제품들이잖아요. 유압 제품들은 특별히 크게 고장날 게 많이 없어요. 한 번만 딱 길이 들어놓으면 밸브류 뭐 이런 것만 좀 고장나는 거라 그만 교체해 주면 되기 때문에 수리도 그렇게 어렵지 않습니다. 어쨌든 올겨울은 자기가 조금 더 편해지겠다. 엄청 두껍잖아. 그래서 이건 잘릴 것 같아. 왜냐면 내가 짧게 잘라놔서. 자, 이렇게 튄다고. 와, 그렇게 튈 줄 몰랐어. 와. 항상 방향, 튀겨나가는 방향 보셨죠? 그 방향에 사람이 있으면 안 돼. 저기 조금 긴 나무 한번 해봅시다. 오히려 긴 나무가 더 안전한 것 같아. 소리도 안 나, 그거는. 와, 그거는 1초다. 1초 만에 잘린다. 와, 옹이까지 있고 긴 거 꽉 차네, 거기에. 봅시다. 어우, 이거는 게임도 안 돼. 너무 쉬워. 이게 될 수가 없지. 여기 옹이가 가운데 있는데. 될 수가 없다고? 뭐야? 될 수가 없는데 옹이가 이러는데. 그건 어떤 용도로 할 때 사용하는 거야? 십자날은 캠파이어 할 때. 얇은 내도막 캠파이어 장작을 만들 때 쓰는 거. 진짜 조그만 난로 같은 경우, 작은 난로 이렇게 잘라놓으면 우리는 쓰지도 못해. 이런 건 정말 뭐 만들어도 되겠다. 잘라서 건조도 잘 됐고. 와. 아마 이 영상이 나가면 저번에도 그랬지만 댓글에 도끼질 하는 게 훨씬 빠르죠. 막 그런 댓글들이 많이 있더라고. 제가 미리 말씀드리는 거예요. 나도 도끼질 하는 게 빠르다고 생각을 합니다. 속도 면에서는. 그렇지만 이제 자꾸 나이 먹으니까 도끼질도 힘들고, 70 넘으신 분들 도끼질 잘 하시는 분들은 엄청 잘하고 땅딱 잘 쪼개셔. 그러니까 이제 60 먹은 아기가 그렇게 도끼질이 힘들다고 엄살을 피우면 안 되지. 어쨌든 저한테도 이렇게 8톤짜리 유압도끼가 생겼습니다. 너무 좋은데요. 2인 1조로 하니까 이거 금방 할 것 같아요. 여기가 뒤로 후진했다 다시 나오는 시간이 없이 이만큼만 후진하는 사이에 내가 이거 돌리고 다시 전진시키고 하니까, 이건 부부가 둘이서 죽을 맞춰서 잘하면 정말 시간 금방 할 수 있을 것 같아요. 자, 요 제품 판매 링크라든지 상세 정보에 대해서는 제가 상세 정보와 그 첫 번째 댓글로 제가 달아놓겠습니다. 거기 참고하시면 좋겠고요. 영상 보시면서 구독하고 좋아요 또 알림 설정 댓글까지 다 이미 쓰셨겠죠? 그럼 저희 영상 오늘 준비한
영상은 여기까지고요. 저희는 또 마지막 일, 이 나무를 더 말려야 되지? 그렇지. 이게 지금 그냥 산속에서 얼마나 비를 맞고 있었는데. 저 위로 이 나무들을 이동을 시켜서 좀 말려야 돼 있어요. 우리 닭들은 바빠요 지금. 이 안에서 막 벌레들이 나오니까. 나를 감싼